మ్యూజిక్ గురించి ఏం చెప్పాలి, ఆయన ఏ సినిమా చేసినా నెక్స్ట్ లెవెల్లోనే చేస్తున్నారు. మన మ్యూజిక్ డైరెక్టర్ అనూప్ రూబెన్స్ గారు, ప్లీజ్ వెల్కమ్. ఎవరు పిలిచారు? ఇట్రండి, లెట్స్ టేక్ ఎ పిక్చర్. కమ్. See how all my 4 boys are here. థ్యాంక్ యూ అనసూయ గారు. అండ్ ఆబ్వియస్లీ యూ నెయిల్డ్ ఇట్, అదరగొట్టేశారు. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ మ్యామ్. సో సాన్వి గారు, ఇలా వచ్చి అలా 2 మాటలు మాట్లాడితే మేము అమృతంలో ఫీల్ అయిపోతాం ఇప్పుడు. హలో అండి, ఫస్ట్ ఆఫ్ ఆల్ ఈరోజు మా మనీకి యూ ఆర్ అ బ్రిలియంట్ యాక్టర్ ఇన్ ద ఫిల్మ్. మై గాడ్, రవి గారు, ద షార్టెస్ట్ టైమ్, లైక్ వేరే సత్యదేవ్ గారు for coming. Thank you for the support, and please do watch our Prema Vimanam streaming only on Z5 from October 12th, 2023. Thank you. థ్యాంక్ యూ మ్యామ్. మాట్లాడాను అభిషేక్ సార్, మీరు మిస్ అయిపోయారు మార్నింగ్ రావడం, బట్ వాసు గారు వాజ్ దేర్. అండ్ పొద్దున ఆ ఇంపాక్ట్ వేరే ఉండింది. ఐ థింక్ లైక్ ఐ సెడ్, అనిరుద్, మా హీరోలు అనిరుద్ అండ్ దేవాంశ్, they are of the same age of my boys, and today I came to watch with my kids and my husband, and they were so involved. Emaitadi next kya hoga, ab kya hoga, where is your money? And they were so involved, and it felt nice to see all my 4 kids watching the film today here, and I hope you guys enjoyed it. And ఏదన్నా మిస్ అయ్యి ఉంటే పొద్దున మాట్లాడింది ఒకసారి వీడియో చూసి సేర్, ఐఎమ్ రియలీ వెరీ హ్యాపీ. I would like to just thank Santosh sir once again, and Abhishek garu, and Vasu garu, Mohit, thank you for bearing all my tantrums, and thank you for Team Z5, Anuradha.